హాయ్ హలో వెల్కమ్ టు సుబ్బి రెసిపీస్. ఈరోజు రెసిపీ వచ్చేసి కౌజుపిట్ట ఫ్రై. దీన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. ఒక 5 కౌజుపిట్టలు, ఆయిల్, 1 ఆనియన్, చికెన్ మసాలా, గరం మసాలా, జీలకర్ర ధనియాలు పౌడర్, 2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, పచ్చిమిర్చి, చిల్లీ ఫ్లేక్స్, 1/2 టీ స్పూన్ కసూరిమెంతి, ఒక లెమన్, పుదీనా, చిన్నగా తరుముకున్న అల్లం, ఒక లెమన్, చిన్నగా తరుముకున్న వెల్లుల్లి, 2 టేబుల్ స్పూన్ చిల్లీ పౌడర్, 3 టేబుల్ స్పూన్ కార్న్ఫ్లోర్, 1 టేబుల్ స్పూన్ సాల్ట్, 1/2 టీ స్పూన్ పసుపు, నానబెట్టుకున్న కాజు, 1 టీ స్పూన్ టమాటో కచప్. ముందుగా కౌజుపిట్టల పైన 1 టేబుల్ స్పూన్ సాల్ట్ను యాడ్ చేసుకొని ఆ తర్వాత 1 టేబుల్ స్పూన్ సాల్ట్ను కూడా యాడ్ చేసుకొని చికెన్ మసాలాను కూడా యాడ్ చేసుకొని 2 టేబుల్ స్పూన్స్, 1/2 టీ స్పూన్ గరం మసాలాను యాడ్ చేసుకొని పించ్ చిల్లీ ఫ్లేక్స్ని కూడా యాడ్ చేసుకొని ఒక హాఫ్ లెమన్ జ్యూస్ను యాడ్ చేసుకొని మొత్తంగా మిక్స్ చేసుకోవాలి. ఈ కౌజుపిట్టలన్నిటికీ పట్టేలా మిక్స్ చేసుకోండి. ఇలా మిక్స్ చేసుకున్న తర్వాత 1.5 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ను యాడ్ చేసుకొని కలుపుకోండి. 2 టేబుల్ స్పూన్స్ చిల్లీ పౌడర్ను కూడా యాడ్ చేసుకోండి. ఇలా వీటన్నిటిని యాడ్ చేసుకొని వీటిని 1 అవర్ రెస్ట్ ఉంచండి. ఆఫ్టర్ 1 అవర్ తర్వాత 3 టేబుల్ స్పూన్ కార్న్ఫ్లోర్ను యాడ్ చేసుకొని ఈ కౌజుపిట్టలన్నింటికి పట్టేలా మొత్తంగా కలుపుకోండి. ఆ తర్వాత ప్యాన్ను స్టవ్ పైన పెట్టుకొని అందులో 1/2 కప్ ఆయిల్ను యాడ్ చేసుకొని ఈ కౌజుపిట్టలను ఒక్కొక్క దానిగా ఈ కర్రీ ప్యాన్లో యాడ్ చేసుకుంటూ స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టుకొని వేయించుకోండి. ఆ తర్వాత దీనిపైన మూత పెట్టి 5 మినిట్స్ వేయించుకోండి. మూత తీసి ఈ కౌజుపిట్టలన్నింటినీ కూడా రెండవ వైపు తిప్పుకొని మరలా మూత పెట్టి మరొక 5 మినిట్స్ రెండవ వైపు కూడా వేయించుకోండి. రెండవ సైడ్ వేయించుకున్న తర్వాత ఒక ఫోర్క్తో ఇలా గుచ్చి చూడండి. ఇలా ఫోర్క్తో గుచ్చినప్పుడు స్మూత్గా ఉన్నట్లు ఉంటుంది. అలా ఉన్న టైంలో
వీటిని మూత తీసి మరొక 15 మినిట్స్ వరకు వేయించుకోండి. ఇలా 15 మినిట్స్ వేయించుకోవటం వలన ఇవి క్రిస్పీగా వస్తాయి, లోపల కూడా ఉడుకుతుంది. ఇలా 15 మినిట్స్ తర్వాత వీటిని ఒకసారి చెక్ చేసుకోండి. ఇలా క్రిస్పీగా అయిన తర్వాత వీటిని వేరే ప్లేట్లోకి తీసుకోండి. ఇలా కౌజు పిట్టలన్నింటినీ తీసుకొని అదే ప్యాన్లో 1 టీ స్పూన్ సాజీరా, 1 టీ స్పూన్ గార్లిక్ పీసెస్, 1 టీ స్పూన్ జింజర్, 2 టేబుల్ స్పూన్స్ పుదీనా యాడ్ చేసుకొని ఒకసారి కలుపుకోండి. ఒక 2 మినిట్స్ వేయించుకున్న తర్వాత ఒక ఆనియన్ను సన్నగా కట్ చేసుకొని వేయించుకోండి. ఆ తర్వాత నానబెట్టుకున్న కాజును కూడా యాడ్ చేసుకోండి. పావు టీ స్పూన్ కసూరిమెంతి, ఒక 4 పచ్చిమిర్చిని, పావు టీ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ను యాడ్ చేసుకొని 5 మినిట్స్ వేయించుకోండి. అందులో పావు టీ స్పూన్ గరం మసాలా, పావు టీ స్పూన్ చిల్లీ పౌడర్, పావు టీ స్పూన్ పసుపు, పావు టీ స్పూన్ టమాటో కచప్ను కూడా యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసుకోండి. ఇలా వీటన్నింటినీ ఒక 5 మినిట్స్ వరకు వేయించుకొని అందులో పావు టీ స్పూన్ సాల్ట్ని కూడా యాడ్ చేసుకోండి. వీటిలో వేయించుకున్న కౌజు పిట్టలను యాడ్ చేసుకొని మొత్తంగా కలుపుకోండి. ఇలా మొత్తంగా కలుపుకొని స్టవ్ ఆఫ్ చేసి పైన పుదీనాను యాడ్ చేసుకొని సర్వ్ చేసుకోండి. అంతే, వేడివేడిగా కౌజు పిట్టలను తింటే టేస్ట్ చాలా బాగుంటుంది. ఇది హెల్త్కి కూడా చాలా మంచిది. ఒకసారి మీరు కూడా కౌజు పిట్టలను ఈ మెథడ్లో ఒకసారి ఫ్రై చేసి చూడండి, టేస్ట్ చాలా బాగుంటుంది. మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మరిన్ని వీడియోస్ కోసం మాకు సపోర్ట్లా ఉంటుంది. ప్లీజ్ లైక్